학교 안에서 학교 밖에서 매일 반복되는 하루하루 탈출하고 빠지게 잠깐만x2 저희 오프닝 노래와 로고송 그렇죠 로고송 마기레쇼 로고송을 부르고 있습니다 직접 부르네요 노래를? 네 직접 부르죠 제가 아이디어를 냈거든요 누가 노래를 제일 잘해요? 저요? 저요! 저요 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 솔직히 말하면 헤일리언스가 제일 잘해요 그 다음에 접니다 그 다음 저에요 아 진짜? 모 2 3 쇼 쑤 쑤 쑤 쑤 쑤 쑤 쑤 쑤 많이 시청해주세요 아하하하 귀여웠다 방송을 하나 했죠 죄송합니다 학교 안에서 학교 밖에서 매일 반복되는 하루하루 탈출하고 빠지게 일상들 나 내 맘대로 다 할거야 멋진 친구들 관계 마귀렛 쑤 마귀렛 쑤 예 마귀렛 쑤 마귀렛 쑤 안녕 수고하셨습니다 끝났고 수고하십니다 신나고 잘 파고 하하 하지말라고 하지말라고 우리 학교 옆에 분산려구 하하하 하하하